హలో గైస్, వెల్కమ్ బ్యాక్ టు మై న్యూ వీడియో. సో ఇది వచ్చేసి మన వన్ బ్లాక్ అనమాట. అదే మళ్ళీ చెప్పబడ్డా పార్కర్ అనమాట. సో అమాంగ్ us పార్కర్ చూడొచ్చు. yes among us పార్కర్ అయితే మనం వాడిపోతున్నాం. సో చలో వెళ్దాం. ఇంకా ఇచ్చే మనం ఇది హైఫై అయ్యా అయ్యా పర్లా చా పర్లా. సో ఇదే ట్రిక్ గైస్. వెళ్ళిన వెంటనే కూర్చోండి, దాని తర్వాత అలా ముందుకెళ్ళి పడిపోండి. ఇలా వచ్చి ఫుల్ బ్యాక్ వచ్చేయండి కూర్చొని. రేపటి నుంచి అయితే సోలో సర్వైవర్ ఓల్డ్స్ అయితే పెట్టడానికి అయితే ట్రై చేస్తాను గైస్. సో ఆల్రెడీ మనది అయితే ఓల్డ్ ఉంది. సో దాంట్లో అయితే పెట్టడానికి ట్రై చేస్తా. అయ్యా నిచ్చెన ఎక్కాను. నేను చాలా సార్లు ఎక్కాను. నిచ్చెన దగ్గర నుంచి ఒక్కసారి నేనైతే చాలా సార్లు నిచ్చెన కూడా ఎక్కా, కానీ అప్పుడు రికార్డ్ సో నిచ్చెన ఎక్కిన తర్వాత మమ్మల్ని కలుస్తాను. అయ్యా దీపు నేను చాలా అక్కడికి అయితే వెళ్ళలేకపోయాం, కొద్ది కష్టంగా అయితే ఉంది. సో మేమైతే కట్టేమని చేయను. అరే బాయ్ సాబ్. అదే నువ్వు అంత వస్తావురా, దీపు నువ్వు అంత వస్తావు. యూ పుష్డ్ మీరే. నేను పుష్ చేయలేదు సార్. నువ్వెందుకు సార్ నీకు తొందర? నువ్వు వెళ్ళిపోయిన తర్వాత దూకు, నీకు తొందర ఎక్కువ. అదే నేను స్ప్రింట్ చేయడం మర్చిపోతున్నారా? ఆటో స్ప్రింట్ ఏ ఆగు, నేను సెట్టింగ్స్ మార్చుకుంటున్నా. ఆటో స్ప్రింట్ ఆప్షన్ ఉండదు. ఉంటదేమో చూసా, నేను చాలా సార్లు చూసా. ఆటో స్ప్రింట్ వల్ల మనకు ఒక లాస్ ఉందిరా. నార్మల్ వరల్డ్ ఆడుతున్నప్పుడు ఓరకనే ఫుడ్ అయిపోతాయి. ఏదన్నా డెస్క్టాప్ లో ఆటో జంప్, అదే ఆటోమేటిక్ గా జంప్ అయిపోతావా? కాదు అంటే నువ్వు ఏదైనా బ్లాక్ ఎక్కడానికి వెళ్ళినప్పుడు ఆటోమేటిక్ గా జంప్ అవుతాడు అది. ఓకే ఆ జంప్ కూడా వెళ్ళిపోయా, అది వేస్ట్ గా. అయ్యా నేను జంప్ కొట్టడం మర్చిపోయానయ్యా. చాలా కష్టంగా ఉందిగా. ఇప్పుడు చూడు, వేసుకోవాలి. ఫైనల్ గా అయితే ఇక్కడ వరకు వచ్చాము. సో సో నేను ఆ రిచ్ని అయితే ఎక్కలేకపోతున్నాను. కాకుండా అరే ఒకసారి మిడ్ నైట్ లో ట్రై చేద్దాం. మిడ్ నైట్ లో కొంచెం ఈజీగా ఉంటది. ఓకే గైస్, సో కొత్తగా ఎవరైనా వస్తే ప్లీజ్ లైక్ షేర్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. చెప్పారు కదా, మా ఛానల్ పోయి చేసేయండి. నాకు చెప్పడం నోటి వేస్ట్, నోటి నొప్పి, నాకు బతుకం అడ్డాను. అదే దీపు నా ఛానల్ పోయి నువ్వే చెప్పారా. అండ్ గైస్ ఇంకొక విషయం, రేపటి నుంచి అయితే బోయాల నుంచి అయితే మనకు లైవ్ స్ట్రీమ్ అయితే స్టార్ట్ చేయబోతున్నాం. ఒక 6 to 6 కి స్టార్ట్ అవుద్ది. సో ప్లీజ్ మాత్రం రాకుండా అయితే ఉండమాకండి గైస్. ఖచ్చితంగా అయితే రండి లైవ్ స్ట్రీమ్ కి. అదే నేను కూర్చోండి, నన్ను ఎలా చేశారా? ఒకవేళ మేము ఇంకో వరల్డ్ క్రియేట్ చేస్తాం, అది వచ్చేసి ఎస్ఎంపీ లాగా అనమాట. మీరు కూడా జాయిన్ అవ్వచ్చు మాతో. కానీ ఓన్లీ 5 మెంబర్స్ మాత్రమే జాయిన్ అవ్వగలరు. అదొక లిమిట్ పెంచచ్చు. ఓన్లీ 5 దాకే, లిమిట్ పెరగదు. అయ్యా ఇద్దరు ఫ్రీ ఫైర్ ఉంటుంది, ఒక రోజు అయితే మనకి మైన్ క్రాఫ్ట్ ఉంటుంది. రోజు ఒక్కొక్క గేమ్ అయితే ఆడుతుంటాం. మ్యాక్సిమం ఆఫ్ టైం మైన్ క్రాఫ్ట్ ఆడతాం, ఎందుకంటే మిగిలిన గేమ్స్కి అయితే ల్యాగ్ అవుతుంది. అయ్యా మనం పెద్ద కట్టే ఇచ్చుకుంటా, నేను చాలా పెద్ద కట్టిస్తా. ఆ రెడ్ అమాంగ్ us దగ్గరికి వెళ్ళినప్పుడు ఇస్తా. ఆ రెడ్ అమాంగ్ దగ్గరికి వెళ్ళినప్పుడు గాయస్ మనం అయితే స్కిన్ మార్చేసాం. చూడండి, హరిపాప అనమాట. హరిపాప జంప్. హరిపాప అయితే నార్మల్ జంప్లు. ఇజ్జుడు ఒక పువ్వు ఇవ్వవా? ఎదుగుతా నా కాడ ఉండే ఉంటుంది, నా కాడ ఉంటుంది.
స్కిన్ కాదయ్యా, ఇదిగో పూలు లేదు కదా, గుడ్డు ఉంది కావాలా? గుడ్డు నాకెందుకు? గుడ్డు ఉంది. గుడ్డు, ఏ, గుడ్డు. అది లేదయ్యా, అదే స్కిన్ అయ్యా, గుడ్ స్కిన్. అంతేనయ్యా. ఇదిగో ఇది, ఈ స్కిన్ వేసుకుంటా. యు నో దిస్ గై. ఐ డోంట్ నో సార్. మా హరిపాపకి బాయ్ ఫ్రెండ్ లా నేను స్కిన్ వేసుకున్నారా సార్? ఆ ఏలియన్ మా హరిపాపకి బాయ్ ఫ్రెండ్ వద్దు సార్. ఒక్క నిమిషం. మంచి స్కిన్ ఇది వేసుకురండి సార్. గైస్ ఇదంతా ఓన్లీ ఫర్ కామెడీ ఎంటర్టైన్మెంట్. ఇది వేసుకెళ్దాం. అండ్ గైస్ బ్యాక్గ్రౌండ్ సౌండ్ ఏమైనా వస్తే మాత్రం ఏం పట్టించుకోవద్దు. ఇక్కడున్నాయ్యా. హరిపాప Oh my God. అక్కడ చూడండి, డ్రీమ్ ఇచ్చుడు. డ్రీమ్ పాప. డ్రీమ్ పాప డ్రీమ్ కంటే బాగా చేస్తుంది. అయ్యా నేను ఇచ్చరెక్కి వచ్చాను. అదే నిచ్చెన ఎక్కి నేను ఇది. ఓకే గైస్, ఒకవేళ ఈ వీడియో కానీ మేము పూర్తి చేయలేకపోతే అయ్యా నువ్వు డ్రీము నేను అమాంగస్ కదా, రెండు కలిపి డ్రీమ్ అమాంగస్ చేసుకోవచ్చా? పద డ్రీమ్ అమాంగ్ us పద. నువ్వు డ్రీము నేను అమాంగస్ రెండు కలిపి. అయ్యా షటర్ బాక్స్ ఓపెన్ అయింది. అయ్యా సర్కల్ బాక్స్ లేదు, అవ్వాల సర్కల్ బాక్స్. ఆగు కొట్టకు. ఏంది నువ్వు? ఏంది ఏంది ఏంది? అయ్యా షటర్ బాక్స్. నాకు సగం అయితే కూడా బాగా. నాకేమన్నా ఎక్కడ? అయ్యా కొట్టడు, ఆపి బ్యాక్ ఆడకుండా కొట్టద్దు. సక్క సక్క సక్క. అరే లైట్ పెట్ట పెట్టావా? ఇలా అదే నువ్వేలా పడలేదు అంత ఎత్తుగా ఉంది. నేను 2 సార్లు కొట్టా, నువ్వు ఒక్కసారి కొట్టు. అర్థమైంది. ఖతం హో గయా. అరే అరే డే పెట్టబోతున్నా, నైటే పెట్టావు. కొడతా ఎందుకు? దీవు కొడతారా నిన్ను? అరే నువ్వు కొట్టారా? కొట్టకు. నేను కూడా నిన్ను కొట్టను సార్. నన్ను ఎందుకు కొట్టావు? నన్ను నిన్న కొట్టినందుకు. సార్ మినిమం రెడ్ అమాంగ్ us దగ్గర దాకా వెళ్ళిపోదాం సార్. అదే రెడ్ అమాంగ్ us దగ్గరికి వెళ్ళిన తర్వాత పార్ట్ 1 అని చెప్పి వదిలేద్దాం, పార్ట్ 2 రేపు రిలీజ్ చేస్తే. అంతే. అది వెళ్ళడానికి సంవత్సరం. అమ్మా అయ్యా నేను జబ్బు కొట్టట్లా. అయ్యా కిట్టు అదే నేను పడిపోయా, సీరియస్లీ నేను పడిపోయా. రికార్డింగ్ ఆపేసే కొంతసేపు, మనం వెళ్ళేసరికి సంవత్సరం అయితులే. సర్వర్ లాగవద్దు చూసుకో. గాయ్స్ సర్వర్ మా లాగవద్దు. ఇద్దరికైతే ఇప్పుడు పోటీ. అదే నేను స్పామ్ చేస్తున్నా, అసలు నేను స్పామ్ చేసేస్తున్నా. నేను కొట్టను. అదే నేను కొట్టాను నిన్ను. నేను కూడా నిన్ను కొట్టను. ఇదే లాస్ట్ అండ్ ఫైనల్ అయిపోయింది, ఇంకా కట్టం. ఏంటయ్యా ఇదే లాస్ట్ ఫైనల్? నన్ను కొట్టి ఇదే లాస్ట్ ఫైనల్. ఇంకే చాలు, ఇంకే చాలు. అరే మొత్తానికి వచ్చావయ్యా బాబు, చుక్కలు కనబడ్డాయి నాకు. గాయ్స్ నానా ఇదిగో ఈడైతే నన్ను చంపుతానే ఉన్నాడు. అరే సారీ సారీ, బటన్ కొడుతున్నా. అరే బటన్ కొడుతుంటే తగిలింది. మొత్తానికి వచ్చేసాం. ఇప్పుడు ఎటు వెళ్ళాలి? ఇటు ఇటు. ఇది పాజిబుల్, అసలు జంప్ పాజిబులే కాదు. పాసిబుల్. వాట్ ఏ పాజిబుల్. అరే ఇక్కడ బ్లాక్ ఉంది, దీప్ ఇక్కడ బ్లాక్ బ్లాక్ ఉంది, నువ్వు చూడ. నాకు అదే డౌట్ కొట్టింది.
అరే ఇది పాసిబుల్ రా, ఇది పాసిబుల్. అరే ఇది అసలు కనబడలేదు రా, బ్లాక్ భయం వేస్తుంది. అదే నేను జంప్ చేయాల. కిట్టు మంచి ఐడియా వచ్చింది నాకు. ఏం లేదు. ఈ వీడియోని ఎందుకు ఎండ్ చేసి పార్ట్ 2 అని రేపు పెడతామా? ఓకే ఓకే గైస్, బై టాటా. ఓకే గైస్, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. సో వీడియో నచ్చితే తప్పకుండా లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అనమాట. సో వీడికి నేను ఇప్పుడు హెడ్ షాట్ అయితే ఇచ్చాను, అట్టే చేసేయండి. సో నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. టాటా, బాయ్ బాయ్.